大哥他那挪威青魚片的。這邊有這個價錢哈。有黃魚無？阿妹，黃魚有，小等我一下來。欸，包裝的啊。來，三四，包裝的彼無貨啊，彼等啊等3個月了啊，再過禮拜，這個禮拜，一兩三四五，300，好吃，大塊。彼個彼仝款爾？這無仝啊，彼台灣的啦，彼幾隻的啦，這挪威的啦，定啊是賣19塊啦，這這馬17塊，這閣較大塊啦，更大片，哦。我閣閣網路攏知啦，我規箱嘛批發價嘛就少爾啦，哦，300，我一份來好，這擺交尾個咱做信用的真高咧啦，來300塊來，來好，是啊，來總共600好，謝謝。各人想欲食挪威青魚片無？啊，來一份爾好啊。這無啊。